Vedika Serai. ប្រជាជាតិខ្មែរហ៊ានងើបឡើងបះបោរស
សូមបងប្អូនស្ដាប់សេចក្តីអត្ថាធិប្បាយនិងវិភាគរបស់លោកអ៊ូចលនៃបដិវត្តកាជូបដូចតទៅជំរាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តកាជូបទាំងក្នុងស្រុកទាំងក្រៅស្រុកថ្ងៃនេះខ្ញុំសូមអះអាងជូនប្រជាជាតិខ្មែរថាពេលវេលាដែលខ្មែរត្រូវងើបបះបោបំផុសបដិវត្តកាជូបបានមកដល់ហើយព្រោះសប្តាហ៍សភាពពលក្ដួតជំងឺឆ្កែឆ្កួតនៃបកគលហ៊ុនសែនបកប្រជាជនកំពុងរើឡើងវិញយ៉ាងធ្ងន់ធ្ងរធ្វើឲ្យប្រជាជាតិខ្មែរចលាចលអាចកើតមានមហន្តរាយបើប្រជាជាតិខ្មែរមិនវាយឆ្កែឆ្កួតនេះឲ្យស្លាប់ទេនោះឆ្កែឆ្កួតហ៊ុនសែនវានឹងអាចខំសម្លាប់រាជខ្មែរបន្តទៀតផលវិបាកមាន2យ៉ាងទី1បើខ្មែរមិនរើបំរាស់គឺយួននឹងត្រួតត្រាប្រទេសខ្មែររហូតហ៊ុនសែននឹងបន្តអំពើផ្ដាច់ការរបស់វារហូតបុព្វហេតុដែលខ្មែរហ៊ានងើបឬមួយព្រោះតែខ្មែរល្ងង់បុព្វហេតុដែលខ្មែរមិនហ៊ានងើបឬមួយព្រោះតែខ្មែរល្ងង់ខ្លាចឬមួយព្រោះយួននឹងហ៊ុនសែនវាធ្វើការបង្ក្រាបបង្ហូតឈាមដោយអាវុធទី2បើប្រជាជាតិហ៊ានងើបហើយទទួលបានជោគជ័យគឺយួនអាចនឹងចេញពីស្រុកខ្មែរតាមកិច្ចព្រមព្រៀងប៉ារី23 ដុល្លារ 1991ហ៊ុនសែនជន់ផ្ដាច់ការនិងអស់អំណាចព្រោះប្រជាជាតិខ្មែរបានខ្លាចជាអ្នកតស៊ូស្នាជាតិមានការចេះដឹងហ៊ានអនុវត្តយុទ្ធវិធីអហិង្សាផងនិងយុទ្ធវិធីហិង្សាផងតាមកលតិស័កដើម្បីការពារខ្លួនព្រោះការទាមទារនៃប្រជាជាតិខ្មែរមានភាពត្រឹមត្រូវតែប្រជាជាតិខ្មែរត្រូវងើបធ្វើបដិវត្តការជួបដើម្បីអ្វីគោលដៅធំធំគឺទី1ទាមទារឯករាជ្យបូរណភាពទឹកដីកម្ពុជាពីយួនឲ្យបានព្រោះយួនបានច្បាមយកកោះត្រល់រួចមកហើយហើយកំពុងកាត់យកដីខ្មែរតាមព្រំប្រទល់និងធ្វើអាជីវកម្មលើដីសម្បត្តិរាប់ម៉ឺនសែនហិកតាក្នុងប្រទេសខ្មែរទង្វើទាំងនេះបាននឹងកំពុងបន្តកើតឡើងជាង37ឆ្នាំមកហើយទី2ដំណាំសេរីភាពជនផ្ដាច់ការហ៊ុនសែនគឺត្រូវរំលាយនិងកម្ចាត់អំពើផ្ដាច់ការហ៊ុនសែនឲ្យបានទើបបុព្វហេតុនៃមហន្តរាយនានាអាចវិនាសរលាយបាននៅក្នុងប្រទេសកម្ពុជាទី3ពេលនោះហើយទើបយើងអាចនាំគ្នាកសាងរបបនីតិរដ្ឋឲ្យកើតមានជាស្ថាបរបានទើបខ្មែរអាចអនុវត្តលទ្ធិប្រជាធិបតេយ្យបានបើខ្មែរនាំគ្នាធ្វើអ្វីៗក្រៅពីការទាមទារខាងលើគឺជាការយកដាវទៅកាត់ទឹកដើម្បីចាញ់បោករបបកុម្មុយនីសនិងហ៊ុនសែនជន់ប្រជាបន្តគោលដៅទាំង3ខាងលើមានភាពត្រឹមត្រូវស្របតាមច្បាប់អន្តរជាតិនិងឈរលើកិច្ចព្រមព្រៀងប៉ារីថ្ងៃ23 ដុល្លារ 1991ស្ដីពីប្រទេសកម្ពុជាប្រជាជាតិខ្មែរមិនត្រូវដេករង់ចាំ3ឆ្នាំទៀតដើម្បីទៅបោះឆ្នោតនៅឆ្នាំ2018ដោយតែបកសង្គ្រោះចៅខំពន្យល់ឲ្យខ្មែរដេកចាំដោយពុំធ្វើអ្វីៗសោះចាប់ពីឥឡូវនេះទៅបើប្រជាជាតិគ្មានឯករាជ្យគ្មានសេរីភាពទេខ្មែរយើងមិនត្រូវនាំគ្នាទៅបោះឆ្នោតឆ្នាំ2018នោះទេគឺខ្មែរនឹងរស់ក្រោមអាណានិគមយួនក្រោមរបបផ្ដាច់ការហ៊ុនសែនបន្តរហូតអស់រយៈពេល50ឆ្នាំក្នុងប្រវត្តិសាស្ត្រគឺការរើបំរាស់ដែលនាំឲ្យមនុស្សជាតិទទួលបានសិទ្ធិសេរីភាពគ្រប់បែបយ៉ាងព្រោះ37ឆ្នាំហើយដែលប្រទេសកម្ពុជាស្ថិតក្រោមអាណានិគមយួនដែលក្នុងសតវត្សទី21ហ៊ានកាត់យកកោះត្រល់របស់ខ្មែរធ្វើជាកោះយួនដោយយួននិងហ៊ុនសែនបានធ្វើសន្ធិសញ្ញាបំពេញបន្ថែម2005និងមិនគោរពរដ្ឋធម្មនុញ្ញខ្មែរឆ្នាំ1993និងកិច្ចព្រមព្រៀងអន្តរជាតិក្រុងប៉ារី23 ដុល្លារ 1991ទេអ្នកនយោបាយខ្មែរទាំងខ្មែរក្រហមកុម្មុយនីសហ៊ុនសែនអាយ៉ងយួនទាំងក្រុមសក្តិភូមិរាជានិយមទី2សីហនុសុនសានរណរិទ្ធសំរងស៊ីកានសខាពុំបាននិងពុំហ៊ានលើកយក
ไอกรีปฏิกรรมไปเจ็ดเทวเจียอาติเพียบจำบ้องสำรับนอมคะแนนเวการมต่อเจ็ดนุเต้ใต้เกบายเจ็ดนอมคะแนนส้มกรุ่นลมบับเจ็ดเจมวยหุ่นแซนปักประเจจนกันแจยวนตะวิ่งลำใบบังการบางเรียนในยมตีปีติงมูนั่นลำใบเลียบสการะบกกลเรียงเรียงกลวนตามระยะกันนักปักเนียนเนียแต่คว้าละกันละประเจตปไตยดังนักน้องปะแจงเฉียวมวยประเจตปวรรพรบประเจตเจียนอมเคลียบบอชนาวเรื่องเดียวกันละปะผมมันตักบอชนาวเรื่องดำนางเรียได้กี่สกอลหายกี่เป็นเจ็ดร้อยล้านนูตีคือกันละปะได้เชื่อเรื่องละอาเจาะอาแจมอาไม่อาเท้าเฉียวโกนจ้าเก๋ได้คละเฉียวโกนขมิ้งเมียนกบาลเหมือนตอนรสหรือขบาลปมตัวชุบปรเลยอภรกามันกรุบกันพร้อมเปลี่ยนอันตรายในปีปฏิกรรมปเจียนในปารีทั้งไงมาไปใบตลาไม่ปอนประมุขรายการสมุยแต่ดมเราเอาไอ้กรรมปเจียนลบสันติสัญญาจ่าจานเนี้ยได้เจ้าหัตถลึกฮาดอยฮุนไซน์ให้สำเร็จเจียมมวยพามบังดงเวียงโกทัดละเปรียญเฉลี่ยเปลี่ยนกัมพูชีบรรทบไปทางไหนปรับเปลี่ยนกระดามไปความประบุนเรื่องจัดสรรประบุนเมาเมียนสัตธิสัญญาไปความประบุนเรื่องจัดสรรประบุนมวยความประบุนเรื่องแปดสับปีมวยความประบุนเรื่องแปดสับใบมวยความประบุนเรื่องแปดสับรำคือเชี่ยตรงเบอร์ในปุ๊บเจ้าเปรย์ยางต่อเฮิร์นหนึ่งในประเทศเวียดนามหนึ่งจอมเปิดตัวจรัสขั้นเขาจะระบายยวนก็มันนี่คนจางโฮจิมันพรุ่งจะตำรวจหนึ่งระบายขอระบายปวดยวนขนมกาประยุทธ์เชื่อจำห่อพ้องขนมกาประยุทธ์ในปีกลายยังนอนอยู่บ่ายพองคือเชื่อระบายได้ยวนปลาคงจำบังอนุจันเวทเวสังเกตพองเวจจ่าพองตามกาเบาปลามัดเตอันตรายหนึ่งบ่นล้อมพลายรัฐบาลบอร์เตเนียในสกมาย้อนเวียนหนึ่งบรรกุรุกกัดปลอมเปลี่ยนเจียพลอยกานามวยแบบทวีเพียกีหรือป่าหุบเพียกีเจียอันตรายเจตปฏิบัติการชุบบานทลายท่าบ่าฮอนซานบรรกุรุกกัดปลอมเปลี่ยนปารีพองนุกอาหารแต่ไว้บานเชียสอมรังสิการสคาหลังเงือเชื่อท่าฮอนซานบรรกุรุกกัดปลอมเปลี่ยนทวีปะทั้งไงตีมาไพปีกกระดาปีปอนหลับบ้วนมาไพพรำชนามกราวปีกัดปรมปรีปารีทั้งไงมาไพใบตุลาไม่ปอนประบุรายกายสับมวยเพียบจะสายมวยเจ็ดคือประเทศกัมเชียนดังต่อเชียดเจ็ดขมายกองพงกระนองครัวดอยบัดไอกระดิบัดตะไดหนึ่งบัดบ้องสไรเพียบตาในสรขมายยวนไปบ้านเพื่อใบคลาดำใบปุ่งเรื่องอ่านนาในกองเวียนในกัมพูชีจับปีทั้งไงประเปิลนักกระดามไม่ปอนประบุรายจะสับประบุนมาตีมวยหุ่นแทนเพื่อรักประหารทั้งไงปรามประมวยกักระดาชนะมือปอนประบุนไว้ใจสับประเปิลนำไปดอกยกอำนาจต่างอ้อปีนักชนะคือฝนสันไปในกราวเป็นวัชนาชนะมือปอนประบุนไว้ใจสับใบปลุกฝนสันปะประเจชนบางใจชนะคนสันหนึ่งยืนกรมนี้มันบางโครบฉันแต่ประเจจิตขมาหนึ่งฉันแต่อันตรายเจติคนสันหนึ่งปะประเจชนเตยต่อตรงโต้แต่ละกดปลุกเป็นรัฐหากรองเบียบานสำลับที่เฮียนฝนสันไปรอบร้อยเนี่ยได้เจตเห็นกัดเจงมาปิดกรมไตรเพชรกี้โจลเพื่อสมาหารกรรมเชี่ยกองกำลังตัวเทียดกราวจ่าปัชนาวชนะเมื่อความประมวลรายใจสบายตีปีคือตามการบรรลอมรัฐพาลปัชนาวเชี่ยบรรโตบรรโตในชนะเมื่อความประมวลรายใจสบายปีปอนใบปีปอนประมใบปีปอนดับใบโดยชนะผู้เวียนหนึ่งบรรลอมรัฐพาลการปัชนาวโตตัวเทียดในชนะปีปอนดับประมใบสกายหนึ่งในแต่สีอัดต่อได้เวียอัดเปล่าใบกอลเชียร์รถประหาตามไปกระดับยกอำนาจตามกำลังตัวโดยในภูมิเมียรีตามการบันเล่นบันลำรัฐพอลบัชนาทิศคือตามไปหอนซานหนึ่งปะประเจจนยวนอัดบังโตกรุกรงปฏิกรรมประเจบานอยู่ตามไปปุ่งรังอาณาในกลุ่มยวนระโหดดอประเจจขมาจังมูลซอยกำลังปุ่มอัดเงือบหรือบำราประช่างอาณาในกลุ่มยวนหนึ่งปุ่งขบเชียร์สับไงบ้างนี่เจียกรุธนะดอทงนเงาทมเทงนะรู้ยวนเวียนมันกรุบฉบับหนึ่งเกิดปรองเปลี่ยนอันตรายเจียสลาย
คนแสนปะประเจียนชนอาณาลิกรมยวนบานเรื่องกับปงกลายจะจมือมหาริบบรรโตสีรุงสารีรางประเทศกัมพูชาหนึ่งประเทศเจ็ดขมายอิสลามบรรดาบ่าประเทศเจ็ดขมายมันนอมคืนหนึ่งเปลือยบำราเตียนเตียไอกระดิจะไรเพียบอิสต้อนเปลือยให้มันนอมคืนสายปรับปิดพบลูกอิสดังลือเตนุขมายหนึ่งสับรูปโฟเฟลการนอมคืนตัวบ้านเอาครองระบบอาณาลิกรมประกา ผมแม้จะยึดตัวที่ตรัมตรัยดำใบลมดอกประเทศลมดอกประเทศบานไล่ปลัวเอาไว้ไว้กิจทัศน์ในขนมกันดับได้อาณาในกรมยวนหนึ่งระบบรายการหุ่นสายตีใบสับแค่อาณาในกรมยวนหนึ่งปุ๊กบัดเจ็ดบานหนึ่งกับปงฉบามยกสรกขมายแต่งมูทเวเจสัมบัตตัวกลวนเวียพองเวเจสัมบัตต่อเตยยวนเชนพองชิการเงินส่วนดาว ดอกบ่อใจปลัวระบบนายกรหอมปอลปอดบ้านบันไดประเจี๊ยดขมายปีใดทรีปีลำเนินฐานอ้อรวยแบบไฮคือการพิจารณาเมื่อปอมประมวลเราจัดสับรังต่อชนะเมื่อปอมประมวลเราจัดสับประมวลคือบ้านยกได้ทรีแต่อ้อเพื่อเจียสมูหะเพียบเพื่อเจียสมบัติรับรีไอหุ่นแสนปะประเจี๊ยดจำนวนวิ่งใบเจี๊ยบบ้านยกสมบัติรับขังเลื้อ มาเพื่อจะสมบัติไอ้กระชนสมบัติครัวซาปะปุ๊มาฟิอาตะเวงนั่งประกอบไอ้บอดเตจันยวนเจียอุปกรณ์ออกซีเจียได้สามประเด็นรถสับชนำเตี้ยปริไอประเจี๊ยดขมายคือไตรปัวเวดดังตีลมในฐานออยรูขนงตะพนัยขนงตีดำบอลไอ้ชรยาล ICCรีตุลาการพรมตวนอันแรกเจ็ดในละเอบานตะตัวบันดังได้ปีอกกระตะกำ ประชังมนุษย์เชียบบังกอดาวินเนตดักนอมขมายสับทงไงตามมารยาลูกเมทวีริชาร์ดโรเจอร์สในกลุ่มบาลดิลิชันส์ลำนางเอาจนโรครัวขมายใต้ตุลาการอันตรายนี้ปมตวนบานปีนัดนังสำราญปีอาติพิษเลือกอะไรนี่ในหลายเตปรัวสถาบันอันตรายนี้ในเมียนสำนมเรืองบันตวนทวนเราเจ็ดชั้นในลึกตก ในการยาไล่ระบกีรวมใส่กระไดประชิดเจ็ดขมายกำปองเมียนเพียบโดยสัตว์เดชางเมียนสติสไรเพียบเชื่อมนุษย์เจตเต้ละมอมดอลเป็นลายอันตรายเจ็ดประกาศประเมียนกำจัดหนทางหนึ่งระบบนี่เอาอยู่เลยให้ปลัวปลัวเวียนบังกัดก็ตรอลพรมประตูแต่เอายวนฮะโดยเจตประเทศกัมพูชี จะตักได้ทำไมได้ไปพบลูกเกตึกหนึ่งเราเคยในครองสัตว์วัดตีดับรำใบตีดับรำบุญผมมันจะประเทศได้อันตรายบานตัวสควอลรวดมหาอยู่เต้ทั้งไอ้บนไอ้กระดิ่งเจี๊ยบรำบุญบัญชิกาสัตว์ดักนอมปะประเจริญบานจะนอมคเนียกลุ่มนอบกูรุกเป็นยันขันแต่เฮียนยวนแต่วิ่งสับไทยฮอนซาน ตามดังประเจี๊ยบโบราณปีใดทะเลลมในทานดำใบปัวเวียกรัวซาเวียอาชบามยกหายมาเนะเนะคลาเจียมหาสไทยเรียงเรียงกลุ่นประเทศกัมพูชาหนึ่งเมียนปะเดวัดในทะเลเจียตะคาดได้เฉียมไม่เทียงระบอบปะเดวัดกาชุกคนแฟนจับขมาเจียสกรรมชนดักกบตามตุลาการหนึ่งฉบับไประบอบเวีย ตัวจะไม่ประชันสมรสีการสคารีแนะดำนางเรียกเวียยกฉบับไปมากลุ่มเรียนกับไฮโดอภัยไอกระสุดดอกมุกเนตีเจียนุประเทศสเพียตีมวยคือการสคาหนึ่งจับดำนางเรียกมาดักกบโดดประเจี๊ยนสามัญบานได้หรือเธอแบบนี้รู้เวียบานเธอวิสาวตนกรรมการประชับ กับเจนจามรัฐธรรมนูญรบสับดองมหาอิดามใบมหาเจตตาปุเวนังบอมราประยอยยวนกลอยปีซัมรังซีโชรูมกายประปวนกรุบเกลาปีปีเพื่อใบมหาสเพมวยหนซานปะประเจชนอาจกายฉบับเนียนเนียโดดกิจชิสไลไลประเทศกัมพูชาปมมาเจริเจนยมอาศัยสเพเตเจรบบอบชาวฮารอยทัพปไต กรามอาณาในกรมยวนเมียนฮอนซานหนึ่งปะประเจนจนยวนเจนนัดดักนองเจ้าอายองกบเจียรัตถธรรมลอยสับไงคือในซอยแต่สมบอกกลางปลุกเจ็ดได้ฮอนซานปลุกตราสถาบันของปูนเนียนเมียนสถาบันมหาศาลตุลาการนิติปัญญัติกรมประชาธรรมนุนกรมประชาเรียกบัลลังก์ดับ
วิสัยสัตว์เกิดเป็นกิจกรรมจำนวนบริเตละทักษิกาเจ็ดไตรปวีบานใจจากเชียปมเมียนองกาเจ็ดนามวยอาจรุดเป็นนักปีดำลาเพชรบานเตมหาปกระลุยรั้วคนสร้างเจ็ดจนประกาศพร้อมเชียนในยุรัฐมนตรีเจ้าครองอ่านนาทีพรำในรัฐสภาพองดาวิวิเมียนองกระรับวันเนี่ยสีประคายเชียตายบำราบกุลคนสร้างได้ตรวจตัวผลิตนักโกบาลตุลากาสเพียตังปีได้สถาบันเนียนเนียเราตรวจตราดาวโกนจาวโครสายเย็ดมัดหนึ่งมัฟยาไว้ได้เชงปีบอกปูหมดหนสานคือเจ็บบัญชีมีนประสัตเพียบปลัวบาปุ๊เราปองหนสานมันถอยตามคือหนสานอาจดอกหดปุ๊เวียปีสถาบันต่างนุ๊กบางสับง่ายประเจี๊ยดขมายของปุงกลายเจ็ดสัตว์เดรัจฉานสัตว์เทียบบัดเบาสติสไรเพียบเชี่ยมนุษย์เชี่ยเชี่ยปรับลดลงประเทศสไรคนท้ายนิเยศสาปิอภิวัตสัพไงแต่เป็นมือมันเคยตั้งภายในประเทศได้โฮแจงปิกาอภิวัตปิจารณายศติทอจมวยมาฟยาโนลายเรียบานพระนองเนียอกญาจิตเหมือนปนเนี่ยให้หมดเบาสัพไงได้เพียรานที่อกญาปิจารณปกหลวยมาฟยารีอานีตะเฮียนปอลีนก็บาลกองเล็กอวตารองกระเดะไตรบานบำเพ็ญกายกระเปื้อบกายเจ้ากายดอกขันตุยรบป้วนตรวจเจ็บกายได้มันตัวบานวีระเพียบครองจำบางการเป็นตะในขมายเต้กู้เจ้ากองตัวสำหรับบังการมาฮันตรายอ้อยเรียปุ่มแมนเจ้ากองตัวปอดมุตนะเพียบประเต้นังประเจี๊ยดไล่โดยกองปุลชัดยูงเลขกลมบัวระดับมวยได้เวียบังกราบสำหรับกรรมกรได้นองพลิเตียมเตียประทายในลือวิทยเวรเจดาวโดยตรงบาดไหลตีใบสีชนวลเวียสกรรมจนได้ช่วยดาวกองกำลังจำรกระบบกรมพลุงปิงละโดยกองเอากระอ่อนแสนเวียดำนางเรียปีขายตุลาฉน้ำปีปอนตะปรามเชียดามท้าวิกาเจ็ดคือเจริญลอยหนสายปะประเจชนกาจำนายท้าวิกาแต่งป้อขมิ้นตำลาพิมรูขมิ้นการตรุษปีนัดประเจเจ็ดขมายสัตว์ไงหนึ่งจำนวนกราวหนึ่งคราเจียโกนบ่มนลตรายคำเฟอร์กาทวนเท้าดำใบซองกับใจบอลเตะจุ่มนวดปุ๊กคนแฟนกบเชียนสับไงเตยอนาคตประเชียนเจ็ดขมายหนึ่งเมียนมาชูใบดอกโหดทรัพย์สมบัติปุ๊กนี่ยกมกซองกับใจบอลเตะวิ่งจุ่มนวดประเชียนเจ็ดขมายใบประติกรรมเชียคลายเชียนนี้เตะหลอดตาเอาไว้เจียยุทธวิธีลมต่อเชียนหนึ่งได้คนแฟนทีมวยคือตามระยะมหาบรรดาขมายเนี่ยต่อสู้สนามเชียนเชียนดำโบงเรายกอาหารสาเจียกูกาปัจจุบันประชาชนขมายมีสถิติหรือปมระตามมัจจุบันอย่างนั้นก็ได้คือตรยกฉบับอันตรายหนึ่งยกองการสหประชาชาติเชื่อมูลฐานดำใบเชียงเวียงกลมเอาขมายสลับอัตประโยชน์ก้าวเสกการโตทมในมหาบรรดาขมายเนี่ยต่อสู้สนามเชียนหนึ่งเนื้อเพื่อปฏิบัติการพลายพลายจะได้ขนมปฏิครบติดที่สามมณฑสิกาเชียดหนึ่งตุ่มนวลข้อเครื่องเอาไว้ได้สำคัญคือบ่ายขมายสำรัดถังเงือบคือขมายตรเงือบหยกเชนะดำใบบำบัดสมาไรอาณาในกลุ่มยวนท้องบำบัดสมาไรหุ่นแสนปะประจิตจนอายองยวนท้องดำนาลคืนนี้ขมายไกลประเทศตรช่วยสลายประกาศอ่อยอันระเจิดดังลือปีวัตเมียนานาในกลุ่มยวนหนึ่งอ่ำปื๊บราชาหุ่นแสนปะประจิตจนยวนในขนมสกขมายขมายเตยแต่เด็กซากได้สังคับรั้วโกลดาวต่างอ้อขังเลื้อตรำเตยสำหรับมนุษย์เชียดแต่รั้วในขนมโลกขนมประเทศเสรีเนียนี้ขนมสัตว์ตีมาภัยมวยนี้ในเย่ปีโกลดาวในยุทธปฏิขังเลื้อคือตีมวยไตรทเวอเอาดอกนารักขนมระบบผลสารปะประจิจนแท้มันดาวตะมกโลกเกียกาดักจึงจูนแซตะกันระบบพรสันนั้นบัดสำนกเจ็ดปีประเจี๊ยบปรับปลัวปมตะตัวบางสหกาปีนักรัตกาปลัวเรียกลายเจ็ดสตรีในประเจี๊ยบเจ็ดไอ้ขมายบังการขมายรอบในเรือบำระคือทำใบไอ้เตรียมเตรียมยกไอ้กระดิ่งปียวนลอยบานสั้นปลัวยวนใจเจ้าเฉลียนเปลี่ยนตะในขมายเรียกกบปงบอกมงกูลปรุงแดนสัตว์กบาจัดเวีย
ยุทธ์เป็นสับเจ็บเชิงลุยบอกมองโกลนั่งเชิงลุยบอกพันธีย้อนเดือดบานเยาะและในกัมพูชีกราบบานลงชนะเมื่อก่อนประมวลโดยสายสับประมวลทั้งไงบุญมิตรนารุษมหายสับทั้งไงย้อนโนปนิยกรรมของปงซีรูมสังกุมขมาไอกระดาลโกลดาวทมทมระบอกกระเจี๊ยเจ็ดขมาสับทั้งไงคือดำใบก่อสร้างระบบสลายยุติธรรมประเจี๊ยบไตอ่อยบ้านในที่บรรจบแล้วจะได้ปฏิวัติการชุบนั่งประเจี๊ยบเจ็ดขมายเรียนรำเครือทวีปแห่งกาก้มตะบัชนาทแล้วขนมระบบเป็นแจยวนจับทั้งไงดำใบบรรจบการกระดับอำนาจระบบปุ่นแสนปะประเจี๊ยบจนอ่อยบานสั้นเนื้อรัตกาเรียนทวีปปฏิกรรมตามกระสุนเนียเอาจวบระหดหรือตามกาลเทศะระหดตัวบานจุกใจกองกำลังเรียนเนียอาโจรวมแต่ไอกาตามอาหารสาแบบนี้ไอบ้านจุกใจคือเจียบแต่ไอกากรบติดตีดับใบเจียเวียงกลัวมหันตรายบัดประเทศหนึ่งบัดสลายเพียบสมกลมเล็กทายยศจะไปทิพย์การชุกแบบนี้คือชาวเลือเพียบจะได้ได้เชียนนิดนิรันกรมกรมมณียวนหนึ่งขมายกระห้องผมได้กรบกัดปรมเปลี่ยนทวีเพียกีหรือแบบหุเพียกีเจมวยอันตรายเตะขนมวิสัยอันตรายเตะขมายเตยจมรุ่งองกาสหประชาชาติอันตรายเตะหนึ่งบ่อเตะอ้อยลองเตียนนโยบายยวนลอยอ้อยมันชกกาความตรอระบบราชการหุ่นสันกันเจียยวนตามคาบังก็หรือพัดตุ่มเน็ตตุ่มนองตุ่มพัดตุ่มเน็ตตุ่มนองตุ่มเกษตรกรเป็นกิจกรรมดาวแต่ไอ้กาบบังชกตุ่มเน็ตตุ่มนองโรเวียนสถาบันอันตรายเจ็ดเนียนเนียทำไมเรื่องนองคนเนียนักกลุ่มเนปเลือกไปพบลูกโดยเจ้าอ้อยองการสหประชาชาติเช่นสิ่งใดสำหรับตามระยะกรมประชาสัมพันธ์สักบังคับอ้อยยุ่นประกอบไอเกลียดนั่งโปรนักเพียบมองเอาทำไมวิ่งจะได้ขาดคือบังคับอ้อยประเทศยุ่นโกรุกจะปรองเปลี่ยนปารีมาภายใบตุลาเหมือนปอนประบุรอยใจสมวยลางวิ่งให้องการสหประชาชาติประชบกับตัวสกอร์รับอำนาจคนไทยองการสหประชาชาติไตรรุ่นปีนัดจะดอกตัวหนึ่งนิคมมาจนยวดปิสรขมายสับไงขมายผมเมียนสติเรือยกรัฐธรรมนูญนามวยเตะมันสอบตามกฎกรมเปลืองปารีหนึ่งสถาบันอันตรายเตะโดยฉะนั้นอันตรายเตะเรื่องบัญชบตุ่มเน็ตตุ่มเนาชิมวยยวดหนึ่งคนแสนปะประชาชนบาปพวกเวนในแต่บรรโตขนาดกลางอำนาจดาวทะเมียนกาโจรวมประชาชนประกอบอำนาจปีประจีเจ็ดมาเอาเวียบาฮอนแซนในแต่เมียนวัดทะเมียนจะจนประกาศขนมปะประจีจนนู่ประจีเจ็ดมาเตยจะให้กาคมเตยประชาชนเจ็ดรายการเธอโดยชนะบ้านคือทำไมดังตัวบ้านไอกรีดอาจดังจนรายการบ้านตัวบ้านใส่เพียบนำไปอันวัดลัทธิประจีทับไตโดยชนะเป็นไอการรวมต่อประเทศเมียนจารุเพียบคือมากรมแต่งบอชนาทได้เจ็บเป็นไอการนโยบายมาโนมคเนียทวีปฏิกรรมหรือกุณกรรมนกนงกิจการรถโดยใช้หงส์แสนปักประเจชนนั่งจับตัวกาแรงเสียดำน้าคือเจ็บเป็นไอการรถตบาลมาตรังดังวัตเมียนจนเจ็บยุ่นเอาเช่นปีรถตบาลทำไมคือเจียสกรรมมาเพียบรวมดอกประเทศในตามที่กันไลน์โดยจะขมายตระดังยวนออกเชิงปีตุลีซาตุลีเมกงปีที่กรงพรมเป็นปีใดปรีสัมปเตียนคือดังยวนออกเชิงปีตักได้ขมายจังมูลนิเชียสกรรมมาเพียบดำใบรวมรับประเทศขมายอาจบัดปรุงประตูอาตุ่มเนตตุ่มน้องบรรพหาซ้อนเฉมวยประเทศยวนบาเวียดนามในแต่บรรทออมันกรุบสิ่งใดสำหรับอันตรายขมายตระทเวไวไวจ้าทางเลือนี้ดอยปรกาประพันธ์ตระจิตเฉียมมุ้นนั้นเทียบบรรดาบรรดาจิตตัวเตยทำไมเตยเทียนพลันเตี้ยบ่ได้หาหนทางปักประเจนชนทาเจียรบบอบแห่งแจยุนหนึ่งประกาศจังขนงประเทศจังไกลประเทศเตยบ่ได้หาปุ๊ก
ยมดัดใหญ่ของได้ได้เจ็บปวดโตรปองคนไทยได้เจ็บกรมยอมรวมคณิสไลความโตรคนไทยปะปะเจี๊ยจนยุ่งโดยใช่ครบดังนี้มีแต่งสีวิลมีแต่งแต่เฮียนปุลีนกอบาลองกระละขมายตรกตราชมัวปุเวียหายเฮียนบริหารดันเตียปกญาจิตชนปกระลุยตุจรัดกรุบติตีปลัวเวียจิตนับดอนมัจโจบายเนียนเนียอยหนสันปะประจิตชนรู้นั่งสำรับประจิตจิตขมายบานตรึงเฮียนบริหารเนี่ยน้อมเปี้ยได้หนีเย่โดยสัตย์ใส่กาเปี้ยประยอดยวนเมียนเชียงวนเฮาปรำห้องสวากับห้องสกตุดภัยสิพานเชียมยิบละแต่ของกาเปี้ยระบบประกาคนเซนขมาตรีตามตามจารกันหนึ่งจนรนกลงครบตีตีตรีทวีการจุ่มเรียนบันเตียยวนเนียนเนียนั่งตีเฮียนยวนในสกมาดำใบใสปรับอันตรายตรีบอระหาพระดอนเตียเจียซาเทระนะในกรมกลัวซาคนเซนปะปวกมาฟยาของได้ตัวปวกแต่งในห้ายแต่ปกเราลุยให้ได้บรรทออบังการมหันตรายบำเพ็ญไปเฉยใดตรีด้วยอ้อยประเจี๊ยดขมายบังโฮตักแน่เจริญรอทั้งไงรถชนะขมายใจบังตะยนแสนปีอำนาจอ้อยบานเสียสถาปโตเติบประเจี๊ยดขมายเมียนสไรเพียบอาจารย์วัดฉบับตามสถาบันนิเตรัตหนึ่งฉบับอันตรเจี๊ยดบ้านนี่เจโกดังดอกดงดำปลุกปัสสะเดภูมินอมคณิสงกรลุ่มโดยปะสังกรูเจ้าโจรูปชนาวจับพิชนามือความลำบวนโดยการสับใบเมาตายหมอกดอกเป็นนี่คือเจียงมาภัยไปชนามหายได้ประเทศขมาเนื้อประเจี๊ยดขมาขมิ้นแต่ตัวบานแต่ยาวเชียววิจิมิ้นตีคือเจียกาขมิ้นประสัตเพียบแต่เจ้ากาอาประเทศยวนตรวจตราหรือประเทศขมาแบบอาณาในกลุ่มในครองสัตว์วัดตีมาภัยมวยพระพรสารกับเจียนยวนวิชนาโฮตตามกำเพลินตามกาบันล้อมโดยชาววายกลุ่มในยวนระบอบเวียพระวิอ้างเลยจำนวนจันยวนวิอ้างผังได้เลยกาสมกรล้มในกลุ่มนักดักนอมขมาสักในภูมิจากปิชนามไม่ปอนรำบุญรายการสบายเมาแต่อาอ้างแบบประเจี๊ยบอิทธาเกปมยาวขมายนาตัวขบเจี๊ยบอกรัตจนปกรรวยเนียนเนื้อทวีเจสตรายเต้โดยใช้ปฏิกรรมประเจี๊ยบนั่งประเจี๊ยบเจ็ดขมายนั่งสลับบางขมายปมนองเนรือบมรัตีรัตพาวเกวิจเมนปมแบนการลายปิพนสายปะประเจี๊ยบจนยวนนั่งปิซอมราศีการสขาปะสังกรุเจ้าหนุ่มตีเชื่อร่วมบางประเจี๊ยบเจ็ดขมายสำหรับทวีแปะเหตุการณ์มันแต่วัชนาวชกประกอบอำนาจอ่อยคนสายปะประเจี๊ยชนบ้านนุคือเจ้าวุฒิประสาทสุดได้หนึ่งเทออันระเจ็ดเกิดดังลื้อตาระบอบคนสายเจริญบอบตัดขาดกันเจียยวนปัตรุขมาในกลายสลบปมตัดตัวบ้านสติบอชนาวเทมาตอนไงนี่ปัญหาขมาหนึ่งปัญหาภูมิเมียผมโดยคณิตเต้แต่เห็นภูมิเมียจะแต่เห็นประกาศแต่สนาหาจิตคนสายปะประเจี๊ยชนหนึ่งแต่เห็นขมาเมียนยวนจันในปีกลอยบอมร่านาในกรมยวนมนขมานอกในแต่บอชนาวขนมอนาคตขมายตระเตรียมเตี๋ยตะตัวอ้อยบานไอกระดิษปีอานานในกรมยวนสั้นตะตัวสติสไรเพียบกรุบกรวนสั้นตะไตอ้อยบานในระบบมวยแต่กรบลัทธิประเจตตะไตสั้นตืบกาบอชนาวในนี้อาจนอมมอกในต่อยาวสกปรกนางกลจูนประเทศนั่งจูนประเจจขมายบานดูฉะนั้นเราไปได้ประเจจขมายเราแต่เงือกรมต่อประเทศรมต่อประเจจต่อคนไอเจียมมวยปะในวัดกาชุกรองการดักน้อมในกรมประชาเจตอันตรกาลคือเจียออกกะปดดงดำมกดาลหายตามระยะมหาบรรดาขมายเนตโตสุสนาเจียได้เจียรับเลื้งน้อมมุกแต่งขนมสลบแต่งกระสลบดำโบงเจียปะในวัดน้อยอหังสาดอยประเจี๊ยดเจียมวยประเจี๊ยดดำไปประเจี๊ยดขนมสหกาเจียมวยอันตรเจี๊ยดคือเจียออกกะดอกปดดงดำขนมมวยชีวิตปรัดขมายสนาหาจิตแต่อายรวมสามกิจคณีครบตีตี
Tam chấm nuôi xem ở đây tất chất cầm lăng cái và đó chấm nuôi mùn lý thích rốt xâm bắp là nắm bay nôm khả nê rồi giúp tìm xe ở ban ai kết bị dụng hãy đánh chân bắt đạch ca hồn sàn ở ban tếp mai ách có sang rồi bỏ bạch chế thật bắt tay Nên tí bạch chọc cứ bên mà hãy tếp mai ách nôm lý thật bỏ sàn áo Rước dọc nhạc đất nôm rồi tế tam chất trong rồi bỏ bạch chế chết khả mai Chế vô bạc vật cả chút, chế vô mà hạ bánh đàn khả mai nè to xô xà chết Chế vô xa mà kì khả mai đâm bây rùm đọc bạch tế khả mạch chế Nâng rùm đọc bạch chế chết khả mai Chùm riêng liếc bóng phôn chôn rùm chết Lại sạch bạch chút bạch vật cả chút tàng khả nông sạch, tàng khả nông sạch sống, ốc quần